สามีเป็นคนเก่งก็จริง แต่ว่าก็เป็นคนง่าย สวัสดีค่ะ มาดามเพิร์ทจากประเทศออสเตรเลีย ฮอยอันนี้บ่ได้เป็นฮอยอันใดนะคะ เป็นฮอยจากการกินกาแฟของสามีนะคะ บ่ว่าสิเป็นอิหยังก็ซ่างนะคะทุกคน สามีสิมักนอนกินนะคะ คือบางเทื่อเฮาก็อยากจะบ่นอยู่ดอกค่ะทุกคน แต่ว่าก็เพิ่นเฮ็ดงานหนักมาแล้วนะคะ ก็เลยเอาตามเลย ตามเลยเนาะค่ะ เอาจั่งใดก็เอาจั่งซั้นล่ะค่ะ เพราะว่าเฮ็ดงานก็เฮ็ดงานหนักแล้วนะคะ กลับมาบ้านเมื่อยเนาะค่ะ อยากเฮ็ดหยังก็ตามใจนะคะ ตอนเช้าก็บางเทื่อเมียก็เสิร์ฟกาแฟ บางเทื่อสามีก็สิเสิร์ฟกาแฟนะคะ พวกเฮาก็สิพากันนอนกินอยู่เทิงเตียงนี่ล่ะค่ะทุกคน แต่ว่าเป็นพวกอาหาร หรือว่าพวกกับข้าวนี่มาดามเพิร์ทจะบ่กินเทิงที่นอนนะคะทุกคน เพราะว่ากินบ่ลงเนาะค่ะ กินเทิงที่นอนนะคะ แต่ว่าสามีเพิ่นเป็นแบบนี้นะคะ บางคนนะคะ ฝรั่งเขาก็เนียบนะคะ แต่ว่าสามีมาดามเพิร์ทสิเป็นแบบนี้ล่ะค่ะ ง่ายๆ สบายๆ นะคะ ก็คิดอยู่นะคะว่าลูกสาวนิสัยคือไผนะคะ ก็บ่ต้องบอกดอกค่ะว่าคือไผนะคะ คือพ่อนั่นเองนะคะ บางสิ่งบางอย่างล่ะค่ะทุกคน งานเขาก็เฮ็ดเนียบแล้วนะคะ ตรงเป๊ะๆ นะคะ เขาก็บางเทื่ออยากกลับมาอยู่บ้าน เขาก็อยากสบายๆ นะคะ เฮาก็ได้แค่บอกให้ลูกเฮานะคะ ว่าอย่ากินอาหารในห้องนะคะ จัดเก็บห้องนะคะ ให้เป็นระเบียบนะคะ เฮาก็บอกได้ตามที่เฮาบอกนั่นล่ะค่ะ เพราะว่าเฮาก็บ่ได้เป็นคนเจ้าระเบียบอิหยังขนาดนั้น ก็มักสะอาดนะคะทุกคน แต่ว่านี่ล่ะค่ะ ก็ต้องได้มานั่งทำความสะอาด ถามว่างานทำความสะอาดสำหรับตัวมาดามเพิร์ทเมื่อยบ่ เมื่อยนะคะทุกคน ถามว่าจ้างได้บ่ จ้างได้ค่ะ บางเทื่อมันก็แบบว่า เฮาบ่ได้จองล่วงหน้า หรือว่าอิหยัง เฮามีอุปกรณ์อยู่แล้วนะคะ ก็ลองเฮ็ดไปนะคะ เป็นการออกกำลังกาย คลายเครียดไปพร้อมนะคะ เฮ็ดไปนะคะ ลางเทื่อเครียดหลายๆ ก็ถือว่ามันเป็นหน้าผัว แล้วก็ถูไปเรื่อยๆ ล่ะค่ะทุกคน ก็บ่แม่นว่าผัวฝรั่งก็สิดีเพอร์เฟกต์ไปเบิดทุกอย่าง มีข้อเสียคือกัน